హాయ్ అండి, వెల్కమ్ టు తరుణి ఛానల్. ఇవాళ నేను సొంటి కాఫీ తయారు చేస్తున్నాను. ఈ సొంటి కాఫీలో కాఫీ పొడి మాత్రం ఉండదండి. మరి కాఫీ కాని కాఫీని ఎలా చేయాలో చూద్దామా? ఇవేనండి ఈ సొంటి కాఫీకి కావాల్సిన ఇంగ్రీడియంట్స్. 1 కప్పు కాచి చల్లార్చిన పాలు, ఒక 3 ఇంచెస్ సొంటి ముక్క అంటే డ్రై జింజర్ అంటారు కదా అది, కొంచెం తాటి బెల్లం లేకపోతే పటిక బెల్లమైనా వాడుకోవచ్చు. ఇన్ కేస్ ఈ 2 అవైలబిలిటీలో లేకపోతే నార్మల్ జాగరీ అయినా యూజ్ చేసుకోవచ్చు. కొంచెం అడుగు మందంగా ఉన్న గిన్నెను తీసుకొని స్టవ్ మీద పెట్టి అందులో 1 కప్పు పాలు పోసుకోవాలి. మనం 1 కప్పు పాలు తీసుకుంటే దానికి 3 కప్స్ వాటర్ యాడ్ చేసుకోవాలి. అంటే 1:3 రేషియోలో అన్నమాట. ఇదిగోండి, సొంటిని నేను రోట్లో వేసి కొంచెం కచ్చా పచ్చాగా దంచి తీసుకొచ్చాను. చూడండి, ఇలా అంటే జస్ట్ ఇలా విడిపోతుంది. ఇప్పుడు దీన్ని పాలల్లో వేయాలి. సొంటిని పాలల్లో వేసిన తర్వాత దాదాపు 20 మినిట్స్ సిమ్లో మరగనివ్వాలి. సొంటిని ఇలా 20 మినిట్స్ ఉడికించడం వల్ల సొంటి మెత్తబడి ఉబ్బుతుంది. సొంటిలో ఉన్న మెడిసినల్ వాల్యూస్ అన్నీ కూడా మిల్క్లోకి వచ్చేస్తాయి. చూడండి, 20 మినిట్స్ తర్వాత పాలు బాగా మరిగిపోయాయి. మీరు అబ్జర్వ్ చేస్తే మనం ఫస్ట్ పాలు పోసిన లైన్ కనపడుతుంది కదా, 20 మినిట్స్ తర్వాత బాగా మరిగిపోయి పాల క్వాంటిటీ కూడా తగ్గిపోయింది. ఇప్పుడు స్టవ్ ఆఫ్ చేసుకోవాలి. స్టవ్ ఆఫ్ చేసుకున్న తర్వాత దంచుకున్న పామ్ జాగరీని పాలల్లో వేసేసి 1 నిమిషం కలబెట్టేసి మూత పెట్టేయాలి. ఈ తాటి బెల్లాన్ని స్టవ్ ఆఫ్ చేసిన తర్వాతనే వేసుకోవాలి, లేదంటే ఒక్కొక్కసారి పాలు విరిగినట్లుగా అవుతాయన్నమాట. చూడండి, 5 నిమిషాల తర్వాత బెల్లం మొత్తం కరిగిపోయింది. దీంట్లో ఆ సొంటిని మాత్రం తీసేసి పాలను వడకట్టుకోవాలి. ఇది దగ్గు, జలుబు, థ్రోట్ ఇన్ఫెక్షన్, తలనొప్పి ఇలాంటి వాటన్నిటికీ దివ్య ఔషధం అండి ఇది. ఈ సొంటి కాఫీని మా నానమ్మగారు, అమ్మగారు చేసేవాళ్ళంట. నేను చెప్పడం కాదు కానీ నిజంగా అండి, దగ్గు, జలుబు, థ్రోట్ ఇన్ఫెక్షన్స్ ఇలాంటివి ఏవైనా ఉన్నప్పుడు ఇది చేసుకొని తాగితే అసలు చాలా రిలీఫ్ వస్తుందండి. మీరు ఎప్పుడైనా ఒకసారి ట్రై చేసి చూడండి, మీకు కూడా తెలుస్తుంది. వింటర్ సీజన్లో, రెయినీ సీజన్లో వీక్లీ వన్స్ అయినా దీన్ని తీసుకుంటే చాలా మంచిది. ఇదేదో మెడిసినల్ వాల్యూస్ ఉన్న ఔషధం అంటున్నారు కదా, టేస్ట్ కూడా మెడిసిన్ లాగే ఉంటుందేమో అనుకోకండి. టేస్ట్ మాత్రం ఎక్సలెంట్ ఉంటుందండి. మా ఇంట్లో ఎప్పుడు ఇది ప్రిపేర్ చేసినా కాఫ్, కోల్డ్ లేని వాళ్ళు కూడా అడిగి మరీ తాగుతారు. అంత టేస్టీగా ఉంటుంది. మీరు కూడా ట్రై చేసి టేస్ట్ ఎలా ఉందో చెప్పండి. ఈ రెసిపీ కనుక మీకు నచ్చినట్లయితే లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు తరుణి ఛానల్.